백숙에 넣을 이제 불 끓여야 되니까 물을 담고 일단은 순서는 이렇게 되는 거예요. 일단 물 하나 채워놓고 닭 지금 한 22마리 샀어요. 그거 닭 다 손질해가지고 그 다음에 거기 안에다가 이제 찹쌀하고 배추하고 밤 그렇게 해서 안에 채워놓고 그래서 한 마리씩 뚜껑을 다 담근 다음에 그 다음에 한번 푹 끓이면은 한 2시간만 끓이면 되면 끝.